비가 내리네 심령주 비가 내리네 외마른 심령 마음 깊은 곳에 비가 내리네 상처로 남은 감정의 쓴뿌리 마음의 빗물이 흘러들어오네 사랑의 빗물 아픈 상처를 씻어주고 소망의 빗물 꿈과 소망으로 희망을 주고 믿음의 빗물 기쁨과 감사로 삶이 변화되네 비가 내리네 성령의 빗물 언제나 동행하시며 옳은 진리 가운데로 인도하시네 빗물이 흘러 흘러 새로운 피조물 복음을 전하며 천국을 향하네 하나님의 사랑과 하나님의 은혜의 빗물이 온천하 만민 온천하 만국에 흘러 스며드네 하나님의 영광 온천지에 가득하네 아멘 아멘 내 영혼아 여호와를 송축하라 내 속에 있는 것들아 다 그의 거룩한 이름을 송축하라 여호와의 지의심을 받고 그가 다스리시는 모든 곳에 있는 너이여 여호와를 송축하라 내 영혼아 여호와를 송축하라 아멘 내 영혼아 여호와를 송축하라 여호와